దేవుని కాపుదల కొరకు దేవుని హస్తము నీకు తోడుగా ఉండుటకు చేయు ఉపవాస ప్రార్థన. ఎజ్రా గ్రంథము 7-8 అధ్యాయాలు చూసినట్లయితే, ఎజ్రా ధర్మశాస్త్రమందు ప్రావీణత గల శాస్త్రి మరియు దేవుడైన యెహోవా హస్తము తోడుగా ఉన్న యాజకుడు. పారసీక దేశపు రాజైన అర్తహషస్త ఎజ్రాతో తన రాజ్యములో ఉండు ఇజ్రాయేలీలను మరియు ఇజ్రాయేలీయుల దేవునికి రాజును అతని యొక్క మంత్రులను స్వేచ్ఛగా అర్పించిన వెండి బంగారములను మరియు బబులోను ప్రదేశమందంతటా దొరకు వెండి బంగారములంతయును జనులను యాజకులను యెరూషలేమునకు తీసుకొని వెళ్ళుటకు అనుమతించెను. అప్పుడు ఎజ్రా సాత్వికమైన మనస్సుతో దేవుని సన్నిధిలో వారి చిన్నవారిని వారి ఆస్తిని శత్రువుల చేతిలో నుండి మార్గమందు పొంచియున్న వారి చేతిలో నుండి తప్పించి శుభ ప్రయాణము కలుగునట్లుగా దేవుణ్ణి వేడుకొనుటకు ఉపవాసముండుడని ప్రకటించాను. వారు ఉపవాసముండి ఆ సంగతిని బట్టి దేవుణ్ణి వేడుకొనగా ఆయన వారి మనవి అంగీకరించారు. వారు క్షేమముగా దేవుని కాపుదలతో యెరూషలేమునకు చేరారు. ప్రియ సహోదరులారా, నీకును నీ బిడ్డలకును నీకు కలిగిన అంతటికిని మరియు నీ రాకపోకల యందు కాపుదలను క్షేమమును కలుగుటకు విశ్వాసంతో ప్రార్థన చేయు. దేవుడు నీ ప్రార్థనను అంగీకరించి క్షేమమును కాపుదలను కలుగుటకు ఆయన హస్తమును నీకు తోడుగా ఉంచునుగాక. ఆమేన్.